Pini Thangthang niphai phli arni anerlo porphai hini apor Assam Jatiyabadi Yuva Chhatra Parishad mate AJYCP atum Bokajan CCI adung methang asai hem along tongsekot pen pherangke atum aphan phasi pherangke amei kephapon. AJYCP Central Executive klembangphu Jitu Phukan pen kachepahemphupon amei along alangli pen pherangke atum aphan kethanpon ke, kedamtang niphai kethom Thangthang arni Guwahati rongsopi along Assam Chief Minister Doctor Himanta Biswa Sarma lapen IAS officers atum angbong pherangke amei kedo ahut Karbi Anglong Autonomous Council pen kachetongdun Karbi Anglong Autonomous Council a CEM Doctor Tuliram Ronghang sitame manpeng pen chetongdunlo. Labangso pherangke amei jutdet pen masapso file kachepachon kachepajir amei along Assam pen hini news channel along kepaklangpon along ke kalile pensi birta pachethangpon rong ajok thangdak bi nongno kejotap ajok AJYCP pen pinremlo. যোৱাকালি আমি অসমৰ সংবাদ জগতৰ দুটা চেনেলত এটা বাতৰি পৰিৱেশন কৰা আমাৰ দৃষ্টিগোচৰ হ'ল। আমি সৰ্বপ্ৰথমে আপোনালোকৰ সংবাদৰ জৰিয়তে আমি অসমৰ ৰাইজলৈ আমি দুটা বিষয় এই সংবাদমেলৰ জৰিয়তে জনাব বিচাৰিছোঁ যে আমি কোনো বিজেপি বা কংগ্ৰেছ বা ৰাজনৈতিক দল হৈ পেলাই ক'বলৈ বিচৰা নাই। সৰ্বপ্ৰথমে সেইটো আপোনালোকক জনাব বিচাৰিছোঁ। আমি এটা বিষয় লৈ পেলাই ক'ব বিচাৰিছোঁ যে অসমৰ মুখ্যমন্ত্ৰী আসনখনেই হওক বা কাৰ্বি আংলঙৰ মুখ্য কাৰ্যবাহী সদস্য বা চিফ এক্সিকিউটিভ মেম্বাৰৰ যিখন আসন, সেই আসনখনৰ লৈ পেলাইহে আমি আজি এই সংবাদ যোগেদি ৰাইজক অৱগত কৰিব বিচাৰিছোঁ। আমাৰ এটাই বিষয় আমি অনুভৱ কৰিছোঁ যে Lapuson ke news channel atum klemkledet nangji apotlo. Ahok kopima lasi peklangpi pachethangpon nangji pusi sodak pen choningriponthu. আৰু এটা ছেটেলাইট চেনেলত যি সংবাদ পৰিৱেশন হ'ল, তাত আমি অত্যন্ত দুখ পাইছোঁ। আমি কিন্তু এইটো ক'ব বিচাৰিছোঁ যে বিজেপি কংগ্ৰেছ বুলি নহয়, আমাৰ বক্তব্যটো এইটো যাব বিচাৰিছে ৰাইজৰ, পঠিয়াব বিচাৰিছোঁ ৰাইজৰ ওচৰলৈ যে অসমৰ মুখ্যমন্ত্ৰী আসনখন আজি যদি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দেৱ আছে, অহাকালিলৈ তেওঁ নাথাকিবও পাৰে, বা কাৰ্বি আংলঙৰ এই পাহাৰীয়া জিলাখনৰ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য বৰ্তমান ডক্টৰ তুলিৰাম ৰংহাং দেৱ আছে যেতিয়া অহাকালিলৈ তেখেত নাথাকিব পাৰে। কিন্তু সংবাদ পৰিৱেশন কৰোঁতে যি এটা ফাইল উঠোৱা লৈ পেলাই যিটো এটা কৌতুকমূলক বাতৰি পৰিৱেশন কৰিলে, এইটোতে আমি গভীৰভাৱে দুখ পাইছোঁ। Lapu lapa masap masup alam pen Assam pen Karbi Anglong angbong relationship pachehingnoji aphan abangke klemkledet nangji pusi puthot kevangji apor ahut lason keklemkledetji aphan kachiningri padoponthu. ব্যক্তি বিশেষ নাচাই তেওঁলোকৰ যিকোনো বাতৰি পৰিৱেশন কৰিবলৈ যাওঁতে সংবাদ জগতেও এই ক্ষেত্ৰত দৃষ্টি ৰাখিব লাগে বুলি আজি আপোনালোকক জনাব বিচাৰিছোঁ। আৰু আমি ক'ব বিচাৰিছোঁ যে সকলো সংবাদ কৰ্মীক আমি, সংবাদ নিষ্ঠা প্ৰতিষ্ঠানক আমি ক'ব পৰা নাই। সংবাদ জগতখন অসমৰ লগত তাহানিতেও আছে, আজিও আছে আৰু অহাকালিলৈ থাকিব লাগিব। Bokajan pen Anand Terang, Karbi Anglong Live.